เอาข้อที่สี่นี่ เพิ่นว่าหาสามีภรรยาที่สมควรให้ ที่สมควรพร้อมได้ ย้านหยัง ย้านลูกลำบาก คันมีลูกสาวก็ย้านลูกลำบาก มีลูกชายก็ย้านลูกลำบาก ผู้ที่มาเป็นไพร่ ผู้ที่มาเป็นเขย ก็อยากให้เป็นคนดี คนขยันหมั่นเพียร คนฮู้จักคุณของพ่อของแม่ คนดี เว้าจั่งซี้ซะ เพราะฉะนั้นเจ้าพยายามหาสามีภรรยาที่คู่ควรให้แก่ลูกแก่เต้า เบิ่ง อันนี้หน้าที่ของพ่อของแม่ แต่ว่าคุมื้อนี่เนาะ รถบ่ค่อยมีสักข้อนี่ อยู่นำกันแล้วเจ้าพ่อแม่จั่งฮู้จัก บางเทื่อได้ลูกแล้วจั่งฮู้จัก พ่อแม่ก็เลยจักสิเฮ็ดจั่งใดก็เอาตามเหตุ ก็ยอมรับตามเหตุจั่งซี้นะ บางเทื่อมันก็สิน้อยใจ แต่ว่าบ่กล้าเว้า พ่อกับแม่ก็สิเป็นแนวหั้น